Annyeonghaseyo, xin chào tất cả các bạn. Chào mừng các bạn cùng đến với Hàn Quốc Sarang. Chúng ta sẽ cùng tiếp tục với nghe thụ động một trong câu mỗi video tập số 9. Những chia sẻ trên kênh với mong muốn là giúp các bạn dễ dàng hơn trong việc tự học tiếng Hàn. Và mình luôn luôn cố gắng để chia sẻ hết tất cả những cái gì mà trong khả năng của mình. Vì vậy mà các bạn khi mà xem video, nếu các bạn thấy video hữu ích thì các bạn đừng quên nhấn like, nhấn share video để ủng hộ mình phát triển kênh nhé. Cảm ơn các bạn rất nhiều. Bây giờ thì chúng ta hãy cùng đi vào nội dung của bài ngày hôm nay. Các bạn nghe và nhắc lại nhé. 다녀왔어요. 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 Mình vừa đi về. 자리에 앉아라. 자리에 앉아라. 자리에 앉아라. 자리에 앉아라. Ngồi vào chỗ đi. 거기 누구니? 거기 누구니? 거기 누구니? 거기 누구니? Đó là ai vậy? 저예요. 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 Là mình đó. 일어나라. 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 Dậy đi nào. 왜 그렇게 말을 잘해? 왜 그렇게 말을 잘해? 왜 그렇게 말을 잘해? 왜 그렇게 말을 잘해? 사인 해요 너 돼? 손 넣지 마세요. 손 넣지 마세요. 손 넣지 마세요. 손 넣지 마세요. Đừng cho tay vào. 차 조심해요. 차 조심해요. 차 조심해요. 차 조심해요. Cẩn thận xe đó. 알아서 해. 알아서 해. 알아서 해. 알아서 해. Tự làm đi. Tự biết rồi làm đi. 야, 똑바로 앉아. 야, 똑바로 앉아. 야, 똑바로 앉아. 야, 똑바로 앉아. Nào, ngồi ngay ngắn vào. 조금만 말해. 조금만 말해. 조금만 말해. 조금만 말해. Nói ít thôi. 손 빨리. 손 빨리. 손 빨리. Nhanh cái tay lên. 내가 말했잖아. 내가 말했잖아. 내가 말했잖아. 내가 말했잖아. Tôi đã nói rồi mà. 나를 반박하지 마라. 나를 반박하지 마라. 나를 반박하지 마라. 나를 반박하지 마라. Đừng cãi lại tôi. 논하지 마라. 논하지 마라. 논하지 마라. 논하지 마라. Đừng lý sự. 부끄러워하지 마. 부끄러워하지 마. 부끄러워하지 마. 부끄러워하지 마. 능ngại. 받아줘. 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 Nhận đi ạ. 말 안 해도 알아. 말 안 해도 알아. 말 안 해도 알아. 말 안 해도 알아. Không nói tôi cũng biết. 지금 참 자러 가라. 지금 참 자러 가라. 지금 참 자러 가라. 지금 참 자러 가라. Bây giờ đi ngủ đi. 옷을 입어라. 옷을 입어라. 옷을 입어라. 옷을 입어라. Mặc áo vào. 걱정 말아라. 걱정 말아라. 걱정 말아라.
걱정 말아라. Đừng lo lắng nhé. 다시 할 거라. 다시 할 거라. 다시 할 거라. Làm lại đi. 들어와. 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 Vào đi nào. 다른 것으로 해봐라. 다른 것으로 해봐라. 다른 것으로 해봐라. 다른 것으로 해봐라. Thử cái khác đi. 세수하거라. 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 Rửa mặt đi nào. 학교 갈 준비는 됐어? 학교 갈 준비는 됐어? 학교 갈 준비는 됐어? 학교 갈 준비는 됐어? Em chuẩn bị đi học chưa? 얼른 학교 가. 얼른 학교 가. 얼른 학교 가. 얼른 학교 가. 머리 học đi. 잘 잤니? 잘 잤니? 잘 잤니? 잘 잤니? Ngủ ngon không? 서둘러라. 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 Nhanh lên. 어서 씻어라. 어서 씻어라. 어서 씻어라. 어서 씻어라. Mau rửa đi. 아침 먹어라. 아침 먹어라. 아침 먹어라. 아침 먹어라. 안상이나. 좋은 날이야. 좋은 날이야. 좋은 날이야. 좋은 날이야. Hôm nay là một ngày tuyệt vời. Hôm nay là một ngày đẹp. 뭐 하니? 뭐 하니? 뭐 하니? 뭐 하니? Cậu đang làm gì vậy? 너 학교 늦었다. 너 학교 늦었다. 너 학교 늦었다. 너 학교 늦었다. Em muộn học rồi đó. 조심하거라. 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 Cẩn thận đó. 너 그거 마음에 드니? 너 그거 마음에 드니? 너 그거 마음에 드니? 너 그거 마음에 드니? Bạn có hài lòng với cái đó không? 무엇을 원하니? 무엇을 원하니? 무엇을 원하니? 무엇을 원하니? Anh muốn gì? 조심해 가거라. 조심해 가거라. 조심해 가거라. 조심해 가거라. 네 cẩn thận 해. 조심하거라. 조심하거라. Cẩn thận đó. 셔츠를 입어라. 셔츠를 입어라. 셔츠를 입어라. 셔츠를 입어라. Mặc áo sơ mi vào. 너도 할래? 너도 할래? 너도 할래? 너도 할래? Cậu cũng muốn làm không? 즐거운 하루 되거라. 즐거운 하루 되거라. 즐거운 하루 되거라. Chúc các bạn một ngày vui vẻ. 공원에서 만나자. 공원에서 만나자. 공원에서 만나자. 공원에서 만나자. Gặp nhau ở công viên nhé. 별로 없어. 별로 없어. 별로 없어. 별로 없어. Không có nhiều lắm. 나중에 전화해. 나중에 전화해. 나중에 전화해. 나중에 전화해. Gọi lại sau nhé. 무슨 일이 있니? 무슨 일이 있니? 무슨 일이 있니? Có chuyện gì vậy?
그것 좋겠군요. Cái đó được đó. 그것 좋겠군요. 그것 좋겠군요. 그것 좋겠군요. 힘을 내. 힘을 내. 힘을 내. 힘을 내. 골렌. 안녕히 계세요. 안녕히 계세요. 안녕히 계세요. 그러니까 tạm biệt nhé. Ở lại bình an nhé. 뭘 도와줄까요? 뭘 도와줄까요? 뭘 도와줄까요? 뭘 도와줄까요? Tôi có thể giúp gì cho bạn? 해볼게요. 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 Mình sẽ làm thử. Viết sẽ là 해요. Các bạn sẽ biết là 해요. Tuy nhiên phát âm sẽ gấp đôi phụ âm thành âm. Âm các bạn sẽ phát âm với âm căng và mạnh. 해볼게요. 어서 하세요. 어서 하세요. 어서 하세요. Làm nhanh đi. 전화 좀 써도 됩니까? 전화 좀 써도 됩니까? 전화 좀 써도 됩니까? 전화 좀 써도 됩니까? Tôi dùng điện thoại được không? 피곤해 보이는구나. 피곤해 보이는구나. 피곤해 보이는구나. 피곤해 보이는구나. Nhìn cậu mệt mỏi quá. 부탁 좀 드리고 싶은데요. 부탁 좀 드리고 싶은데요. 부탁 좀 드리고 싶은데요. 부탁 좀 드리고 싶은데요. Tôi muốn nhờ anh một việc. 네, 무엇입니까? 네, 무엇입니까? 네, 무엇입니까? 네, 무엇입니까? Vâng, là gì vậy ạ? 이거 좀 빌려줄래? 이거 좀 빌려줄래? 이거 좀 빌려줄래? 이거 좀 빌려줄래? Anh cho tôi mượn cái này với nhé. 네, 가져가세요. 네, 가져가세요. 네, 가져가세요. 네, 가져가세요. Vâng, anh lấy đi. 점심을 어떻게 해줄까? 점심을 어떻게 해줄까? 점심을 어떻게 해줄까? 점심을 어떻게 해줄까? Bữa trưa làm thế nào đây? 어떻게 생각하니? 어떻게 생각하니? 어떻게 생각하니? 어떻게 생각하니? Cậu nghĩ sao? 좋다고 생각해요. 좋다고 생각해요. 좋다고 생각해요. Mình nghĩ là rất tốt. 오늘 저녁 무엇을 할래? 오늘 저녁 무엇을 할래? 오늘 저녁 무엇을 할래? 오늘 저녁 무엇을 할래? Tối nay sẽ làm gì? 이해했니? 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 Các bạn hiểu chưa? 김치와 햄버거를 주세요. 김치와 햄버거를 주세요. 김치와 햄버거를 주세요. 김치와 햄버거를 주세요. 저도 김치와 햄버거. 화장실이 어디에 있나요? 화장실이 어디에 있나요? 화장실이 어디에 있나요? 화장실이 어디에 있나요? Nhà vệ sinh ở đâu vậy? 오늘은 무슨 요일입니까? 오늘은 무슨 요일입니까? 오늘은 무슨 요일입니까? 오늘은 무슨 요일입니까? Hôm nay là thứ mấy? 수요일이야. 수요일이야.
수요일이야. 수요일이야. là thứ tư đó. 몇 시예요? 몇 시예요? 몇 시예요? 몇 시예요? mấy giờ rồi? 여섯 시예요. 여섯 시예요. 여섯 시예요. 여섯 시예요. 6 giờ rồi. 안 좋아 보이는구나. 안 좋아 보이는구나. 안 좋아 보이는구나. 안 좋아 보이는구나. Thì ra là nhìn không được tốt lắm. 홀라 좀 드실래요? 홀라 좀 드실래요? 홀라 좀 드실래요? 홀라 좀 드실래요? Bạn có muốn uống Coca-Cola không? 감사합니다만 됐습니다. 감사합니다만 됐습니다. 감사합니다만 됐습니다. 감사합니다만 됐습니다. Cảm ơn nhưng mà được rồi ạ. 내일은 어때요? 내일은 어때요? 내일은 어때요? Ngày mai thì sao? 왜 그러니? 왜 그러니? 왜 그러니? 왜 그러니? Sao vậy? 아무것도 아니야. 아무것도 아니야. 아무것도 아니야. 아무것도 아니야. Không có gì đâu. 그냥 피곤한 것 같아요. 그냥 피곤한 것 같아요. 그냥 피곤한 것 같아요. 그냥 피곤한 것 같아요. 실라 데메 토이. 와줘서 고마워. 와줘서 고마워. 와줘서 고마워. 와줘서 고마워. Cảm ơn các bạn đã đến nhé. 너 오늘 좋아 보이는구나. 너 오늘 좋아 보이는구나. 너 오늘 좋아 보이는구나. Em hôm nay trông được đấy. 더 먹을래? 더 먹을래? 더 먹을래? 더 먹을래? Muốn ăn thêm không? 아니요, 충분히 먹었습니다. 아니요, 충분히 먹었습니다. 아니요, 충분히 먹었습니다. Không ạ, em ăn đủ rồi. 배고프니? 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 Đói bụng không? 배고파요. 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 Đói bụng quá. 저녁 먹었니? 저녁 먹었니? 저녁 먹었니? 저녁 먹었니? Bạn đã ăn tối chưa? 저녁 먹었니? Bạn đã ăn tối chưa? 먹었어. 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 Mình ăn rồi. 사실이니? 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 Là sự thật sao? 숙제할래? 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 Muốn làm bài tập không? 나는 우유를 좋아한다. 나는 우유를 좋아한다. 나는 우유를 좋아한다. 나는 우유를 좋아한다. Tôi thích sữa. 실례합니다. 저를 도와주시겠어요? 실례합니다. 저를 도와주시겠어요? 실례합니다. 저를 도와주시겠어요? 실례합니다. 저를 도와주시겠어요? Xin lỗi, anh có thể giúp tôi được không? 제가 뭘 도와드릴까요? 제가 뭘 도와드릴까요?
제가 뭘 도와드릴까요? 제가 뭘 도와드릴까요? Tôi có thể giúp gì cho bạn? 오후에 시간 있니? 오후에 시간 있니? 오후에 시간 있니? 오후에 시간 있니? Buổi chiều anh có thời gian không? 미안합니다만 시간이 없어요. 미안합니다만 시간이 없어요. 미안합니다만 시간이 없어요. Xin lỗi nhưng mà tôi không có thời gian. 밖에서 놀아라. 밖에서 놀아라. 밖에서 놀아라. 밖에서 놀아라. 나 ngoài chơi đi. 문을 열어라. 문을 열어라. 문을 열어라. 문을 열어라. 뭐 그자? 문을 닫아라. 문을 닫아라. 문을 닫아라. 문을 닫아라. 넌 그라이. 오늘 좋은 시간 되었니? 오늘 좋은 시간 되었니? 오늘 좋은 시간 되었니? 오늘 좋은 시간 되었니? Hôm nay bạn đã có khoảng thời gian vui vẻ chứ? 유리창을 잠궈라. 유리창을 잠궈라. 유리창을 잠궈라. 과거 kính lại. 내 숙제를 가져와. 내 숙제를 가져와. 내 숙제를 가져와. 내 숙제를 가져와. Mang bài tập của em lại đây. 여기입니다. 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 Đây ạ. Vừa rồi là 100 câu ngắn. Các bạn hãy dành thời gian nghe đi nghe lại nhiều lần và bất cứ cái khoảng thời gian nào chúng ta dành nhé. Hy vọng rằng các bạn sẽ tự học hiệu quả với những chia sẻ trên kênh Hàn Quốc Sarang. Hẹn gặp lại các bạn ở những video sau. 여러분, 다음에 또 만나요.